지하철 아니었어요. 출근길이라 다들 조용히 핸드폰만 보고 있었죠. 그런데 갑자기 앞자리에서 애치? 연속 3방, 마스크도 없이 콧물까지 휘날리는 퍼포먼스였어요. 기침은 그 아저씨가 했는데 숨은 내가 참았어요. 순간 제 손은 자동으로 코와 입을 막고 눈은 동공지진이 났죠. 그분은 아무렇지 않게 신문을 넘기고 저는 혼자 방어태세 돌입했습니다. 숨도 제대로 못 쉬겠더라고요. 콧물보다 제 혈압이 먼저 폭발할 뻔했어요. 마치 전염병 영화의 주연이 된 기분이랄까요. 옆 사람 눈치 보느라 자리도 못 옮기고 마음속으로만 제발 멈춰요 제발 외쳤죠. 그날 이후 저는 마스크 여분을 2개씩 챙깁니다. 불안도 면역력을 떨어뜨리니까요. 누군가 기침할 때마다 움찔거리는 순간 우리 몸은 이미 전쟁 중이에요. 웃기지만 진짜로 스트레스도 바이러스만큼이나 건강을 갉아먹는다는 걸 그날 확실히 느꼈습니다. 구독 좀 눌러줘요.